އައްސަލާމް ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މޫސާ މަތްލޫބް މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މޯލްޑިވިއަންގެ ދެކުނު ހަތަރު އަތޮޅު ދަތުރު ގުޅުވާލުމަށް ފަށާ ދަތުރުތައް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ. އާދެ، ދެކުނުގެ ހަތަރު އަތޮޅު ކަމުގަވާ ހުވަދު އަތޮޅުގެ އުތުރުބުރި، ދެކުނުބުރި އަދި އައްޑޫ ސިޓީ އަދި މީގެ އިތުރުން ފުވައްމުލައް ސިޓީ ހިމެނޭހެން މި ހުރިހާ އަތޮޅުތަކެއް ވެސް ގުޅުވާލުމަށް މޯލްޑިވިއަން މިހާރު މިވަނީ ދަތުރުތައް ފަށަން ތައްޔާރުވެފަ. ފާހަގަކޮށްލަންޖެހޭ މި ދަތުރުތަކަކީ އައްޑޫ ފުވައްމުލައް އަދި ފާހަގަކޮށްލަންޖެހޭ މި ދަތުރުތަކަކީ އައްޑޫ ސިޓީ، ފުވައްމުލައް އަދި ހުވަދު އަތޮޅުގެ އިތުރުން މި ހަތަރު އެއާޕޯޓަށް ކުރުމަށް ހަމަޖެހިފައިވާ ދަތުރުތަކެއް. މި ދަތުރުތައް ކުރުމަށް ހަމަޖެހިފައި ވަނީ މޯލްޑިވިއަންގެ ކުދި ބޯޓުތަކުގަ. އަދި އަޅުގަނޑުމެންގެ ޖާނަލިސްޓް މިވަގުތު ވެސް މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ގެނެސްދިނުމަށް ތައްޔާރުވަމުން ދާއިރު، މި ދަތުރުތައް ހަމަ އަޅުގަނޑުމެން މި ވަރަށް އަވަހަށް ފެށިގެން ދާނެ ކަމަށް މޯލްޑިވިއަނުން ފާހަގަކުރޭ. އެގޮތުން ފެބްރުއަރީ މަހުގެ އެއްވަނަ ދުވަހު މި ދަތުރުތައް ރަސްމީކޮށް ފަށާނެ ކަމަށް މޯލްޑިވިއަނުން މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ތިބޭފުޅުންނަށް މި ހަވާލުކޮށްލަނީ އައްޑޫ ސިޓީގަ ހުރި މިވަގުތު އަޅުގަނޑުމެންގެ ޖާނަލިސްޓް އިޖްލާންއާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އިޖްލާން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދެކުނުގެ ހަތަރު އަތޮޅު ވައިގެ މަގުން ގުޅާލުމަށްޓަކާ މި ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން، މި ރަސްމިއްޔާތު ބޭއްވިގެން މިދަނީ އައްޑޫ އަތޮޅު ގަމުގަ، ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ މި ރަސްމިއްޔާތު ބޭއްވިގެން ދާއިރުގަ މި ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ދެކުނުގެ ހަތަރު އަތޮޅު ވައިގެ ދަތުރުފަތުރުގެ މި ނިޒާމަކުން ގުޅާލުމަށްޓަކާ މި ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތަށް. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާނެއް ގޮތުން މި ބައިވެރިވަނީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުޙައްމަދު އަމީން. މީގެ އިތުރުން ވެސް، ކެބިނެޓްގެ ވަޒީރުން އަދި އެކި ދާއިރާތަކުގެ އިސް ބޭފުޅުންނާ މޯލްޑިވިއަންގެ އިސް ބޭފުޅުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. މި ފެށިގެންދާ މި މަސައްކަތަކީ މި ދެކުނުގެ އަތޮޅުތައް ގުޅާލުމަށް ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާއިން ގެންގުޅުއްވާ މި ސަރަހައްދީ ދަތުރުފަތުރުގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން ފެށިގެންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. މޯލްޑިވިއަނުން މި ފަށާ ދަތުރުތައް މި ކުރުމަށް ހަމަޖެހިފައިވަނީ ފަސް ސެކްޓާ ނުވަތަ ރޫޓަކަށް ބަހާލައިގެންކަން ފާހަގަކޮށްލެވޭ. އެއީ އައްޑޫއިން ގަމުން ހުވަދުއަތޮޅުގެ ކާޑެއްދޫ އަދި ކޫއްޑޫ އެއާޕޯޓް އަދި ފުވައްމުލަކަށް ދަތުރުކުރެވޭ ގޮތަށާ، ފުވައްމުލަކުން ކާޑެއްދޫ އަދި ކޫއްޑޫއަށް ދެވޭ ގޮތަށް މި ދަތުރުތައް ރޭވިގެން މިދަނީ. ދެން، މި ދަތުރުތައް ފެށުމަށްޓަކާ ތައްޔާރުވަމުން ދާއިރުގަ، މޯލްޑިވިއަނުން މިވަނީ މި ދަތުރުތަކަށް ހާއްސަ އަގުތަކެއް ވެސް ކަނޑައަޅާފަކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި އަގުތަކަށް ބަލާލާއިރުގަ، ގަމުން ފުވައްމުލަކަށް 500 ރުފިޔާ، ފުވައްމުލަކުން ކޫއްޑޫއަށް 650 ރުފިޔާ، ފުވައްމުލަކުން ކާޑެއްދޫއަށް 650 އަދި ގަމުން ކާޑެއްދޫއަށް 900 ރުފިޔާ އަދި ގަމުން ކޫއްޑޫއަށް 900 ރުފިޔާގެ މި ރޭޓެއްގަ މި ދަތުރުތަކުގެ އަގުތައް އުޅޭއިރުގަ، މި ދަތުރުތައް ކުރުމަށް ހަމަޖެހިފަ މި ވަނީ މޯލްޑިވިއަންގެ އެންމެ ކުދި ސީ ޕްލޭން ދަތުރުގަ ބޭނުންކުރާ ޓުވިން އޮޓާ މަރުކާގެ ބޯޓްތަކެއްކަން ފާހަގަކޮށްލެވޭ. މި ބޯޓްތަކަށް ބަލާއިރުގަ މި ބޯޓްތަކަކީ 15 މީހުންގެ ޖާގައިގެ ބޯޓްތަކެއްކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތު ފެށުމަށްޓަކާ ހަމަ ތައްޔާރުވަމުން ދާއިރުގަ މި ސަރަހައްދަށް ހަމަ ވަޒީރުން ވަޑައިގަތުމާއެކީގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ފާހަގަކޮށްލަންޖެހޭ، ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާކުރުމަށްޓަކާ ސަރުކާރުން އެކި މަސައްކަތް ކުރަމުން ދާއިރުގަ، ކަނޑުމަގުން އަދި ވައިގެ މަގުން ވެސް ރައްޔިތުންނަށް ލުއިފަސޭހަ ދަތުރުފަތުރުގެ ނިޒާމެއް ފޯރުކޮށްދިނުމަކީ ސަރުކާރުގެ އެއް އަމާޒުކަން ފާހަގަކުރެވޭ. އެގޮތުން، މި ދެކުނުގެ ހަތަރު އަތޮޅު ވައިގެ މަގުން ގުޅާލުމާ އެކީގަ، މި ސަރަހައްދުގެ ރަށްތަކުގަ މި ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިދާނެކަން ފާހަގަކުރެވޭ. މިގޮތުން އަމިއްލަ ދަތުރުގަޔާ ތައުލީމާ އަދި އެނޫންވެސް ޒަރޫރީ ބޭނުންތަކަށް މި އަތޮޅުގެ މެދުގަ ކުރާ ދަތުރުތަކަށް މަގުފަހިވެގެން ދާނެ ކަމަށް މި ސަރުކާރުން ގަބޫލުކުރައްވާ. މީގެއިތުރުން ބޭސްފަރުވާޔަށާ އަދި ދަތުރުކުރާ ފަރާތަކަށް އައްޑޫ ގަން މެދުވެރިކޮށް ދަތުރުކުރުމަށް މީގެ ސަބަބުން މަގުފަހިވެގެން ދާނެކަން ފާހަގަކުރެވޭ. ރާއްޖޭގެ ކަނޑުމަގުން މިކުރެވޭ ދަތުރުފަތުރުގެ ނިޒާމާ އަދި ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާއިރުގަ މި ފެށިގެންދާ މަސައްކަތަކީ ވެސް، ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މި ގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން ފެށިގެންދާ މަސައްކަތެއް. އަދި މި ރައްޔިތުންނަށް ދަތުރުފަތުރުގެ ނިޒާމްގެ މި ލުއިފަސޭހަކަން ހޯދާދިނުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ މި މަސައްކަތުގެ ދަށުން އިތުރުވާ ބޮޅެއްކަން ވެސް ފާހަގަ ކޮށްލެވޭ. މި ރަސްމިއްޔާތުގަ ހަމަ މި ވަޒީރުންނާ ހަމަ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ކެބިނެޓްގެ ގިނަ ވަޒީރުންތަކެއް އެބަ ބައިވެރިވޭ. މޯލްޑިވިއަންގެ އިސް ބޭފުޅުން އަދި އެކި އިދާރާތަކުގެ އިސް ބޭފުޅުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވާކަން ފާހަގަ ކޮށްލެވޭ. ދެކުނުގެ ހަތަރު އަތޮޅު ގުޅާލުމަށްޓަކާ މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ވަގުތުން އަޅުމެން ގެނެސްދޭނަން. ފާހަގަކޮށްލަން ޖެހޭ މި މަސައްކަތަކީ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ބޮޑު ލުއިފަސޭހަކަމެއް. ހާއްސަކޮށް އައްޑޫ ސިޓީއަކީ އާބާދީ ގޮތުން ބޮޑު ސަރަހައްދަކަށް ވާއިރުގަ މި ސަރަހައްދަށް ލިބޭނެ ބޮޑު ކުރިއެރުމެއްކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك فاعف عنهم واستغفر لهم، فاعف عنهم واستغفر لهم وشاورهم في الأمر، فإذا عزمت فتوكل على الله، إن الله يحب المتوكلين. إن ينصركم الله فلا غالب لكم، وإن يخذلكم فمن ذا الذي ينصركم من بعده، وعلى الله فليتوكل المؤمنون. وما كان لنبي أن يغل، ومن يغلل يأت بما غل يوم القيامة، ثم توفى كل نفس ما كسبت وهم لا يظلمون. صدق الله العظيم. بسم الله الرحمن الرحيم. ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު ކެޕްޓަން މުޙައްމަދު އަމީން، ދާހިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް ޢަލީ އިޙުސާން، އިމާރާތްކުރުމާ ބިނާރާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް އަޙްމަދު ޝިޔާމް، ޚާރިޖީ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސް ލިމިޓެޑްގެ މެނޭޖިންގ ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް އިޔާސް، ޗެއާމަން ޑޮކްޓަރ އަޙްމަދު ޝަފީޢު، ކުންފުނީގެ ބޯޑު މެމްބަރުން، ޑެޕިއުޓީ މެނޭޖިންގ ޑިރެކްޓަރ އަލްފާޟިލް ޢަލީ ސަލީމް، ރައްޔިތުންގެ މަޖިލީހުގެ އައްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ އިސްވެރިން، މި ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން އަދި ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ދެކުނުގެ ވައިގެ ދަތުރުފަތުރުގެ ގުޅުން އިފްތިތާޙު ކުރުމުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނަށް އިޙްތިރާމާއެކު މަރުޙަބާ ދަންނަވަން. މި މުނާސަބަތުގަ ތިޔަ އެންމެ ބޭފުޅުން ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި ރަސްމިއްޔާތު ހިނގަމުންދާނެ ގޮތް ތިޔަ ބޭފުޅުންނަށް ހުށަހަޅާދޭނީ އަޅުގަނޑު އާމިނަތު ސައުސަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފޭދޫ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު އައިޝަތު ޔޫލީ އަޒްހާން. ރާއްޖޭގެ ދެކުނުގެ ވައިގެ ދަތުރުފަތުރުން ގުޅުވާލުމުގެ މި މަޝްރޫޢަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ނިންމެވުމެއް. މި ޚިދުމަތުގެ ބޭނުމަކީ ދެކުނުގެ މި ސަރަޙައްދުގެ އަތޮޅުތަކުގެ ތެރޭގަ ދަތުރުފަތުރު ރަނގަޅުވެ، ރައްޔިތުންނަށް ފަސޭހަވުން. މި ވިއުގާގެ ސަބަބުން ގާފު އަލިފް އަދި ގާފު ދާލް އަތޮޅުގެ އިތުރުން ފުވައްމުލަކު ސިޓީ ގުޅާލެވި، ސަރަޙައްދުގެ ތެރޭގަ ދަތުރުފަތުރުގެ ޚިދުމަތްތައް ފުޅާވެގެންދާނެ. މި ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަ އޮންނާނީ އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސް ލިމިޓެޑްގެ މެނޭޖިންގ ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް އިޔާސްގެ ވާހަކަފުޅު ދެއްކެވުން. ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަ ދެއްކެވުމަށް އެދި، އަލްފާޟިލް އިބްރާހިމް އިޔާސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން ކެޕްޓަން މުޙައްމަދު އަމީން، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙްސާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސް އަލްފާޟިލް އަޙްމަދު ޝިޔާމް، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ރައްޔިތުން މަޖިލީހުގެ އައްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޮ ފިނޭންސް އެންޑް ޕްލޭނިން އަލްފާޟިލް ޙުސެން ޝާމް އާދަމް، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޮ ޓޫރިޒަމް އެންޑް އެންވަޔަރަމަންޓް ޑޮކްޓަރ ޢަބްދުﷲ ނިޔާޒް، އައިލެންޑް އޭވިއޭޝަން ސަރވިސް ލިމިޓެޑްގެ ޗެއާމަން އަލްފާޟިލް އަޙްމަދު ޝަފީޢު، އަދި ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޢަލީ ސަލީމް، ބޯޑް މެމްބަރުން، ކުންފުނީގެ މުވައްޒަފުން އަދި އެ ކުންފުނީގެ ވެރިންނާއި ހީވާގި މުވައްޒަފުން، ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ބޯޑްގެ ޗެއާމަން އަލްފާޟިލް އަޒާން އަޙްމަދު ޒުހޭރު، އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ވަޙީދު ޙުސެން އަދި އެ ކުންފުނީގެ އިސްވެރިން، ދައުލަތުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން، ރިސޯޓްތަކާއި ގެސްޓް ހައުސްގެ އިސްވެރިން، އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަދި މިއަދަކީ ދެކުނު އަތޮޅުތަކުގެ ތަރައްގީއަށް ވަރަށްވެސް މުހިއްމު އަދި މުހިއްމު ކުރިއެރުންތަކެއް ލިބިގެންދާ ދުވަހެއް. އާދެ، މޯލްޑިވިއަންގެ ފްލައިޓްތައް އައްޑޫ، ފުވައްމުލައް، ގާފް އަލިފް އަދި ގާފް ދާލާ ދޭތެރޭ އޮޕަރޭޓް ކުރަން ފެށުން ރަސްމީކޮށް އިފްތިތާޙު ކުރެވިގެންދާ ދުވަސް. މި ސަރަހައްދުގެ ރަށްތަކަށް ދަތުރުކުރުމުގަ ދިމާވާ ދަތިތަކަށް ހައްލު ހޯއްދަވާ ދެއްވުމުގެ ބޭނުމުގަ މޯލްޑިވިއަންގެ ފްލައިޓްތައް ދެކުނުގެ މި ހަތަރު އަތޮޅަށް އޮޕަރޭޓް ކުރުމަކީ އެ އަތޮޅުތަކުގެ ރައްޔިތުންގެ އެދުމުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ނިންމެވުމެއް. އެހެންކަމުން މިއަދު މި އޮޕަރޭޝަން އިފްތިތާޙު ކުރެވިގެން ދާކަމީ ދެކުނު އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ނުހަނު ބޮޑު ލުޔަކާއި އުފަލެއް ލިބިގެން ދާނެ ކަމެއް. ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ އޮޕަރޭޝަނަލް ބޭސްއެއް ކަމުގަ ހަމަޖައްސާ މި ދަތުރުތައް ބޭނުންކުރުމަށް ހަމަޖެހިފައިވަނީ ފުރޮއްލި، ޓްވިން އޮޓަރ، މަރުކާގެ މަތިންދާ ބޯޓެއް. މި ދަތުރުތައް ހަފްތާގެ ކޮންމެ ދުވަހަކުވެސް އޮޕަރޭޓް ކުރުމަށް ޝެޑިއުލް ކުރެވިފައި ވާނީ. އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ލުއިފަސޭހަވެގެން ދާނެ ގޮތަކަށް. އަދި ދަތުރުތަކުގެ އަގުތައް ކަނޑައެޅުމުގައި ސަރުކާރާ މި ކުންފުނިން ގުޅިގެން އެންމެ ބޮޑު އިސްކަމެއް ދީފައި ވާނީ ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ ހެޔޮ އަގުތަކެއް ކަނޑައެޅުމަށް. އެގޮތުން ގަން ފުވައްމުލަކުގެ އެއްކޮޅުގެ ޓިކެޓުގެ އަގަކީ 500 ރުފިޔާ. އަދި ފުވައްމުލައް ކާޑެއްދޫ އެއްކޮޅުގެ ޓިކެޓު އަގަކީ 650 ރުފިޔާ. ހަމަ އެގޮތަށް ފުވައްމުލަކުން ކޫއްޑޫއަށްވެސް ދަތުރުގެ އަގަކީ 650 ރުފިޔާ. ގަން ކާޑެއްދޫ އަދި ގަން ކޫއްޑޫގެ އެއްކޮޅުގެ ޓިކެޓު އަގަކީ 900 ރުފިޔާ. އަދި އަޅުމެން ގަބޫލު ކުރަނީ މި އަގުތަކަކީ ހަމަ މި އަތޮޅު ދެކުނުގެ އަތޮޅުތަކުގަ ވަރަށް ބޮޑަށް ހަމަ ލުއި އަގުތަކެއް ކަމަށް އަދި އެ ދަތުރު ކުރެއްވޭނެ އަގުތަކެއް ކަމަށް. އަދި މި ދަތުރުތަކުގެ އެވަރެޖް ދިގުމިނަކީ ގަމާ ފުވައްމުލަކާ ދެމެދު 20 މިނިޓް، އަދި ފުވައްމުލަކާ ކާޑެއްދޫ ނޫނީ ކޫއްޑޫއާ ދެމެދު ގާތްގަނޑަކަށް 35 މިނިޓް. މޯލްޑިވިއަން މިހާރުވެސް ހަފްތާއަކު ދެ ދުވަހު ގަން މާލެ އަދި ގަން ފުވައްމުލައް ގަން ފްލައިޓެއް އޮޕަރޭޓް ކުރޭ. އެހެން ނަމަވެސް، މިއަދު މި އިފްތިތާހު ކުރެވޭ އޮޕަރޭޝަންގެ ސަބަބުން ދެކުނުގެ ހުރިހާ އަތޮޅުތަކެއް އެއްކޮށް ގުޅާލެވިގެން ދާނެ. އަދި ކަނޑުމަގުން ކުރާ ދަތުރުތަކުގެ އިތުރަށް ވައިގެ މަގުން ދަތުރު ކުރެވޭ ގޮތަށް މަގުފަހިވެގެން ދިޔުމަކީ މި އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ދަތުރުފަތުރު ކުރުމުގައި ވަރަށް ބޮޑު ލުއިފަސޭހަވެގެން ދާނެ ކަމެއް. މީގެ އިތުރުން މި ސަރަހައްދުގެ ރައްޔިތުންގެ ގުޅުން އިތުރަށް ބަދަހިވެ، އިޖުތިމާއީ އަދި އިޤްތިޞާދީ ގޮތުން އެތައް ކުރިއެރުމެއް ލިބިގެން ދާނެ. އަދި ހަމަ އެއާއެކު ސިއްހީ ފަރުވާއަށާ ތައުލީމީ ބޭނުންތަކަށް ދަތުރުކުރާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ސަރަހައްދަކީ މިވަގުތުވެސް ގާތްގަނޑަކަށް 3800އަށްވުރެ ގިނަ ޓޫރިސްޓް އެނދުގެ ތަނަވަސްކަން އޮތް ފަތުރުވެރި ސަރަހައްދަކަށް ވެފައި، މި އޮޕަރޭޝަންގެ ސަބަބުން ދެކުނުގެ ފަތުރުވެރިކަމާއި ލޯކަލް ޓޫރިޒަމްއަށް ކުރިއެރުން ލިބިގެންދާނެ. އަދި ލޯކަލް ޓޫރިޒަމް އިތުރަށް ފުޅާވެ، އާއްމު ރައްޔިތުންނަށް މިކަމުގެ މަންފާ ލިބިގެންދާނެ. އަދި މި ހަފްތާއަކު ދެފަހަރު އަޅުގަނޑަށް އެނގިފައި ގޮތުން ސްރީލަންކަންގެ އިންޓަރނޭޝަނަލް ފްލައިޓެއް މިހާރުވެސް އޮޕަރޭޓް ކުރަމުންދޭ. އެހެން އަޅުމެންގެ ފްލައިޓް ޝެޑިއުލް ވެސް ތައްޔާރު ކުރެވިފައިވާނީ ދެކުނުގެ މި ހަތަރު އަތޮޅުން މި ފްލައިޓަށް ފުރަން ވެސް ވަޑައިގަ އަދި އެރައިވަލް ވާ ބޭފުޅުންނަށް ވެސް ހަމަ ކަނެކްޝަން ލިބޭނެ ގޮތަށް ކަން ފާހަގަކޮށްލަން. މި އޮޕަރޭޝަންގެ ބޭސްއަކީ ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓު ކަމުގައި ހަމަޖެހިގެން ދިއުމަކީ، އައިލެންޑް އޭވިއޭޝަންގެ ތާރީހުގައި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ފިޔަވާ އިތުރު އޮޕަރޭޝަނަލް ބޭސްއެއް ގޮތުގައި ހަމަޖެހިގެންދާ މި ފުރަތަމަ އެއާޕޯޓް. އަދި ފުރޮޅުލީ ޓްވިން އޮޓަ މަތިންދާ ބޯޓުގައި ޝެޑިއުލް ކޮމާޝަލް ފްލައިޓްގެ ޚިދްމަތް ރާއްޖޭގައި ފަށާ ފުރަތަމަ އެއާލައިން ކަން ވެސް ފާހަގަކޮށްލަން. މިކަމުގެ ސަބަބުން ދެކުނުގެ އިޤްތިޞާދީ ހަބެއްގެ ގޮތުގައި ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ދައުރު ފުޅާކުރެވި، މި އެއާޕޯޓަށް އިންޓަރނޭޝަނަލް ފްލައިޓްތައް އިތުރުކުރުމުގެ މަގު ފަހިވެގެން ދާނެ. އާދެ، ފެބްރުއަރީ 1 ވަނަ ދުވަހުން ފެށިގެން މި ޚިދްމަތް ރަސްމީކޮށް ފެށިގެން ދާއިރު، 22 ޖެނުއަރީގައި ވަނީ ޓިކެޓް ވިއްކަން ފަށާފަ. މިހާރުވެސް ގިނަ އަދަދެއްގެ ރައްޔިތުން ޓިކެޓް ބައްލަވާ ވަޑައިންފައިވާކަން ފާހަގަކޮށްލަން. އެގޮތުން ޖުމްލަ 100އަށްވުރެ ގިނަ ބޭފުޅުން ޓިކެޓް ބައްލަވައިގެންފައިވާކަން އުފަލާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، މިއީ ދެކުނުގެ ތަރައްގީގެ އާ ފެށުމެއް ވުމާއެކު، މި އޮޕަރޭޝަން ދެމެހެއްޓެނިވި ގޮތެއްގައި ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ޚިދްމަތް ބޭނުން ކުރެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. މިފަދަ ބޮޑު މަސައްކަތެއް މިހާ ފުރިހަމަ ގޮތަށް ފުރިހަމަޔަށް ފެށިގެން ދާނީ ވަރަށް ގިނަ ފަރާތެއްގެ ބުރަ މަސައްކަތުން ކަމީ ޝައްކެއްވެސް ނެތް ކަމެއް. އެހެންކަމުން މިކަމުގައި އެހީތެރިވެދެއްވި އެންމެހާ ބޭފުޅުންގެ ނަންތައް ފާހަގަކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގައި ދެކެން. މިގޮތުން މި އޮޕަރޭޝަން ވީ އެންމެ އަވަހަކަށް ފެއްޓުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ އަހައްމިޔަތުކަން ފާހަގަކޮށް، އަދި އެމަނިކުފާނު މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ދެއްވި އެހީތެރިކަން ކަމަށް މި ކުންފުނީގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި އޮޕަރޭޝަން ފުރިހަމަ ގޮތެއްގަ ފެށުމަށް މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް ކެޕްޓަން މުޙައްމަދު އަމީން ކުރެއްވި ބުރަ މަސައްކަތަކީ ޝުކުރު ހައްގު މަސައްކަތެއް. ވީމާ، މިކަމުގަ އެމަނިކުފާނު އަދާކުރެއްވި ދައުރު ފާހަގަކޮށް، ކެޕްޓަން މުޙައްމަދު އަމީނާއި އެ މިނިސްޓްރީގެ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. މި އޮޕަރޭޝަނަށް ބޭނުންވާ ރެގިއުލޭޓަރީ ހުއްދަތައް ހޯދުމުގަ މޯލްޑިވްސް ސިވިލް އޭވިއޭޝަން އޮތޯރިޓީން ލިބުނު ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނާ ގާތުން އަބަދުވެސް މަސައްކަތްކޮށް އެއްބާރުލުމާ އެހީތެރިކަން ދެއްވާ ގޭން އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ މެނޭޖިން ޑައިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ވަޙީދާއި އެ ކުންފުނީގެ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. އަދި ވަކިން ހާއްސަކޮށް މިއަދުގެ ރަސްމިއްޔާތު އިންތިޒާމްތައް ކުރެއްވުމުގަ ގޭން އެއާޕޯޓްގެ ފަރާތުން ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް އެކަމަށްވެސް ޝުކުރު ދަންނަވަން. މި އޮޕަރޭޝަން ފެށުމުގެ ކަންކަމުގަ އަދި މިއަދުގެ ރަސްމިއްޔާތު އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ އައްޑޫ ސިޓީގެ ކަމާބެހޭ ހުރިހާ އިދާރާތަކުން ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް އެފަރާތްތަކަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި އޮޕަރޭޝަންގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ ކުންފުނީގެ ބޯޑުން ދެއްވި ލަފަޔާ އިރުޝާދުކޮށް ފާހަގަކޮށް ބޯޑުގެ ހުރިހާ މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. އަދި ވަކިން ހާއްސަކޮށް މި އޮޕަރޭޝަން ފެށުމަށް ކުންފުނީގެ ކަމާބެހޭ ހުރިހާ ވެރިންނާއި މުވައްޒަފުން ކުރެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ޖުމްލަ ގޮތެއްގަ މި މަޝްރޫޢާއި މި ހަފްލާ ބޭއްވުމުގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މިއަދު މި ފެށިގެންދާ އޮޕަރޭޝަންގެ ސަބަބުން މި ސަރަހައްދުގެ އިޤްތިޞާދަށް ނަފާ ލިބި، ރައްޔިތުންނަށް ލުއިފަސޭހަ ލިބިގެން ދިޔުން. މޯލްޑިވިއަންގެ އަމާޒަކީ އަބަދުވެސް ރައްޔިތުންނާ ގާތުން އިތުބާރު ހުރި އަދި ފެންވަރު ރަނގަޅު ޚިދްމަތެއް ދެމެހެއްޓެނިވި ގޮތެއްގަ ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކާމިޔާބީ މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަން. އާމީން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ދެން މި ހަފްލާގަ ތާވަލް ކުރެވިފައިވަނީ ޓްވިން އޮޓަރ މަތިންދާ ބޯޓު ފުރޮޅު އަޅުވައިގެން ދަތުރުތައް ފެށުމުގެ ހުއްދަ މޯލްޑިވްސް ސިވިލް އޭވިއޭޝަން އޮތޯރިޓީއިން އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސް ލިމިޓެޑާ ހަވާލުކޮށްދިނުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު ކެޕްޓަން މުޙައްމަދު އަމީންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސް ލިމިޓެޑްގެ ފަރާތުން މި ހުއްދައާ ހަވާލުވެވަޑައިގަންނަވާނީ ކުންފުނީގެ މެނޭޖިންގ ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް އިޔާސް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ، ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު ކެޕްޓަން މުޙައްމަދު އަމީން ވާހަކަފުޅު ދެއްކެވުން. ހާޒިރީންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދި، ކެޕްޓަން މުޙައްމަދު އަމީންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އެކަލާނގެ ފޮނުވި މާތް ނަބިއްޔާ ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ދައުލަތުގެ ވަޒީރުން، އައްޑޫ ސިޓީގެ އިއްޒަތްތެރި މަޖިލީސް މެމްބަރުން، އައިލެންޑް އޭވިއޭޝަންގެ ޗެއާމަން، މެނޭޖިން ޑައިރެކްޓަރު އަދި ބޯޑް މެމްބަރުން، އައްޑޫ އެއާޕޯޓްގެ ޗެއާމަން، މެނޭޖިން ޑައިރެކްޓަރ، ސިވިލް އޭވިއޭޝަންގެ ބޭފުޅުން، މި ހަފްލާގެ އެންމެހާ ބައިވެރިން، އަދި މި ހަފްލާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ ހަމަގައިމުވެސް ދިވެހިރާއްޖޭގެ ދަތުރުފަތުރުގެ ތާރީޚުގަ ނުހަނު އުފާވެރި ދުވަހެއް. އަދި އެހާމެ އުއްމީދީ ދުވަހެއްވެސްމެ. މިއަދު އަޅުގަނޑުމެން އިފްތިތާޙު މިކުރާ ސަދަން ރީޖަނަލް ކަނެކްޓިވިޓީ ނުވަތަ ދެކުނުގެ ހަތަރު އަތޮޅުގެ ވައިގެ ގުޅުމަކީ މި ސަރަހައްދުގަ ދިރިއުޅުއްވާ ރައްޔިތުންގެ ބޮޑު އުއްމީދެއް. މިއަދު މި ފެށޭ ޚިދްމަތަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެކުނުގެ އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ވެވަޑައިގެންފައިވާ ވަރަށް މުހިއްމު ވަޢުދުފުޅެއްގެ ތަންފީޒީ މަރުޙަލާ. މީގެ ކުރިންވެސް އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ދެފަހަރެއްގެ މަތީން ސަދަން ކަނެކްޓިވިޓީއަށް އަމާޒުކޮށް، ސީޕްލޭން އޮޕަރޭޝަންގެ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. މި ދެންނެވި މަސައްކަތްތައް ސަސްޓެއިން ކުރެވިފަ ނުވުމާ، އަދި މިވަގުތަށް އޮތް ޑިމާންޑަށް ބަލާއިރު އެންމެ އެކަށީގެންވާ އޮޕްޝަނަކީ ވައިގެ މަގުން ލޭންޑް ބޭސް ޝެޑިއުލް ކަނެކްޓިވިޓީއަކުން ގުޅާލުން. މި ފަށާ އޮޕަރޭޝަންގެ ޑިމާންޑް ރަނގަޅުވެ، އަދި ހައި ކެޕޭސިޓީގެ އިތުރު މަތިންދާބޯޓް ބޭނުން ވަނީނަމަ، ޑިމާންޑަށް ބަލާ އިތުރު ބޯޓް ޝެޑިއުލް ވެސް އަށް ބަދަލު ގެނެވި، މި ބަދަލުތައް ގެނައުމަށް ވަނީ ޕްލޭން ކުރެވިފަ. ގޭން އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ މީގެ 15 ވަރަކަށް އަހަރު ދުވަހުގެ ކުރިއަށް ބެލިކަމުގަ ވިޔަސް، ދުނިޔޭގެ ކޮމާޝަލް އެއާލައިންތަކުގަ ބޭނުންކުރާ ހުރިހާ ސައިޒެއްގެ މަތިންދާބޯޓް އޮޕަރޭޓް ކުރެވޭނެ ކެޕޭސިޓީ ހުރި އެއާޕޯޓެއް. ނަމަވެސް، ހަގީގަތަކީ މިފަދަ މާހައުލެއް ގާއިމު ކުރެވިފަ ނެތީ، އެކަށީގެންވާ މިންވަރަށް އެއާލައިން އޮޕަރޭޓް ކުރުމަށް ގަދައަޅާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރެވިފަ ނެތުން. އަދި މީގެ އިތުރަށް ޓުއަރިޒަމާ ގުޅުންހުރި ކަންތައްތައް އެންމެ ރަނގަޅަށް ހަމަޖެހިފަ ނެތުން. ނަމަވެސް އިރާދަކުރެއްވިޔާ މިއަދު އަޅުގަނޑުމެން މި އިފްތިތާޙު ކުރެވޭ މިފަދަ އެއާ ކަނެކްޓިވިޓީގެ ވަސީލަތެއް ގާއިމް ކުރެވުމުން، ފުވައްމުލައް، ހުވަދު އަތޮޅު އަދި އައްޑު އަތޮޅު ހިމެނޭހެން ޓުއަރިޒަމްގެ ސްކޯޕް ބޮޑުވެގެން ގެންދެވޭނެ. ނޫނިޔާމުން ޓުއަރިޒަމްގެ ސްކޯޕް ބޮޑުވެގެން ދާނެ. މިވަގުތުވެސް އަޅުގަނޑުމެން މިގެންދަނީ ސަރުކާރުން މެދު އިރުމަތީގެ އެއާލައިނަކާ އަދި ޗައިނާގެ އެއާލައިނެއް އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ގެނައުމަށް މަސައްކަތް ކުރަމުން. ބޮޑެތި ކޮންސެޝަންތަކެއް ދީގެން ނަމަވެސް، އެއާލައިންތައް ގޭން އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ގެންނަން އެބަޖެހޭ. އިރާދަކުރެއްވިޔާމު، އަޅުގަނޑުމެން މި އެއާޕޯޓުގެ ހާލަތު ބަދަލުކުރާނަން. ގޭން އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ އެއާލައިންތައް އަންނަ ރާއްޖޭގެ ވައިގެ ސަދަން ހަބުކަމުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުފުޅަކީ ވެސް ހަމައެކަނި އެއާޕޯޓެއް ނޫނިޔާމުން އެއާޕޯޓްތަކެއް އެޅުމެއް ނޫން. އެމަނިކުފާނުގެ ތަޞައްވަރަކީ މި ހުރިހާ ވަސީލަތްތަކުގެ ބޭނުން އެންމެ ފުރިހަމަޔަށް ހިފާ، ރައްޔިތުންގެ ދިރިއުޅުމަށް ފަސޭހަކަން ގެނެސްދޭނެ ލާމެހިފައިވާ މަދަނީ ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމެއް ގާއިމް ކުރުން. ވޭތުވެދިޔަ އަހަރު އަޅުގަނޑު ސެޕްޓެމްބަރު މަހުގެ އައްޑޫ ސިޓީއަށާ އަދި ފުވައްމުލަކަށް ކުރި ދަތުރުގަ ވެސް ފާހަގަވި އެންމެ މުހިއްމު އެއްކަމަކީ މިފަދަ ކަނެކްޝަންތަކާ އިންތިޒާމްތަކުގެ މުހިއްމުކަން. މިއަދު މި ފެށޭ އޮޕަރޭޝަންގެ މައި މަރުކަޒަކީ ނުވަތަ މެއިން ބޭސްއަކީ އައްޑޫ ގޭން އިންޓަރނޭޝަނަލް އެއާޕޯޓް. ހަމަ އެހެންމެ ގޭން އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ދެކުނުގެ މައި ހަބް އެއާޕޯޓް ވެސްމެ. ގަމުން ފުވައްމުލަކަށާ ކާޑެއްދޫ އަދި ކޫއްޑޫއަށް ކުރެވޭ މި ދަތުރުތަކަކީ މި ސަރަހައްދުގެ ދަތުރުފަތުރުގެ ނިޒާމަށް އަންނާނެ ހެޔޮ ބަދަލެއްކަން ޔަގީން. އަދި މި ނެޓްވޯކްގެ ތެރެއަށް އިރާދަކުރެއްވިޔާ ފަރެސް މާތޮޑާ މާވަރުލާ އެއާޕޯޓް ވެސް އިތުރުވެގެން ދާނެ. މި ޚިދުމަތުގެ ސަބަބުން މި ސަރަހައްދުގެ އިޤްތިޞާދަށް، ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމަށް އެކަށޭނެ ދިރުމެއް ލިބިގެން ދާނެ. ދެކުނުގެ އަތޮޅުތަކުގަ މިހާރު ހުރި ގާތްގަނޑަކަށް 3900 ވަރަކަށް އެނދަށް ވާސިލްވުމަށް ފަތުރުވެރިންނަށް މިވަނީ ފަސޭހަ ފުރުސަތުތަކެއް ތަނަވަސްވެފަ. ޑައިވް ކުރުމާ، ސަރފިން އަދި ކަންކަމަށް އަންނަ ފަތުރުވެރިންނަށް ގަމުން އެހެން އަތޮޅުތަކަށް، ސައުތުގެ އަތޮޅުތަކަށް ދިޔުމަށް މިއީ ހުޅުވިގެންދާ ރަނުގެ ފުރުސަތެއް. ހަމަ އެއާއެކު މިއީ ރައްޔިތުންގެ ޒަރޫރީ ބޭނުންތަކަށްވެސް ގުޅިފައިވާ ކަމެއް. ތައުލީމާ، ވަޒީފާ އަދި ހާއްސަކޮށް އައްޑޫއާ ތިނަދޫގަ ހުރި ހޮސްޕިޓަލްތަކުގެ ސިއްހީ ފަރުވާޔަށް ދަތުރު ކުރާ ރައްޔިތުންނަށް މި ދަތުރުތަކުގެ ސަބަބުން ބޮޑު ލުޔެއް ލިބިގެންދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ގައުމުގެ ކުރިއެރުމަށާ ހާއްސަކޮށް ދަތުރުފަތުރުގެ ދާއިރާއަށް ކުރައްވަމުން އަދި ދެއްވަމުން ގެންދާ އަހުމިޔަތުކަމަށްޓަކާ އެމަނިކުފާނަށް ނުހަނު އިހުލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މި އޮޕަރޭޝަންސް ފެށުމަށްޓަކާ އައިލެންޑް އޭވިއޭޝަނުން ކުރު މުއްދަތެއްގެ ތެރޭގަ ކުރި ބުރަ މަސައްކަތެއް ފާހަގަކޮށް އެ ކުންފުނީގެ ބޯޑާ ހާއްސަކޮށް ޗެއާމަން، މެނޭޖިން ޑައިރެކްޓަރ، ޑީއެމްޑީ އަދި ހުރިހާ ޓެކްނިކަލް މުވައްޒަފުންނަށް އިހުލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މި އޮޕަރޭޝަންސް ހަގީގަތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މުވައްޒަފުން ކޮށްދެއްވި މަސައްކަތް ފާހަގަކޮށް ޝުކުރުވެރިކަމާއެކީ ބަލައިގަންނަން. އަޅުގަނޑުގެ އުއްމީދަކީ 1 ފެބްރުއަރީ 2026ގަ ކުރިއަށް އޮތް މިއޮތް ދެ ދުވަހެއްގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ މި ފެށޭ ހިދުމަތަކީ ހަތަރު އަތޮޅުގެ ރައްޔިތުންނަށް ތަނަވަސްކަމާ ފާގަތިކަން ގެނެސްދޭނެ ފެށުމެއް ކަމަށް ވެގެންދިޔުން. އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމް އިތުރަށް ހަރުދަނާކޮށް، ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުމުގަ އަޅުމެން ދެމިތިބޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަރުވަން. މާތް ﷲ އަޅުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ދެކުނުގެ ރައްޔިތުންނަށް މިއީ އުފާވެރި ފެށުމެއް ކަމުގަ ލައްވާށި. އާމީން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ވާހަކަފުޅު ދެއްކެވުމަށް ދާހިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް ޢަލީ އިޙުސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަޅަމެންގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އިއްޒަތްތެރި ޓޫރިޒަމް، ޓްރާންސްޕޯޓް މިނިސްޓަރ އަދި އަޅުމެންގެ ވަޒީރުންގެ މަޖިލީހުގެ އެންމެހާ މެމްބަރުން، އައްޑުއަތޮޅުގެ އެކި އެކި ދާއިރާތަކަށް ނިސްބަތްވާ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، ދައުލަތުގެ އެކި އެކި އިދާރާތަކުގެ އިސް ވެރިންނާ، މޯލްޑިވިއަން ކުންފުނީގެ އެންމެހާ އިސް ވެރިންނާ މުވައްޒަފުން އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މި ރަސްމިއްޔާތަކީ އަޅުގަނޑުގެ ވުޒާރާއާ ރަސްމީ ގޮތުން މާބޮޑު ގުޅުމެއް ހުރި ރަސްމިއްޔާތެއް ނޫން. އެހެންނަމަވެސް، މި ސަރުކާރުގެ ވަޒީރެއްގެ ހައިސިއްޔަތުން ހުރެ، މި އަތޮޅަށް ނިސްބަތްވާ ދަރިއެއްގެ ހައިސިއްޔަތުން، އަދި މި ހިދުމަތެއް މި ރަށަށް، މި އަތޮޅަށް، މި ހިސާބުގަނޑަށް ލިބުމުން އޭގެ މަންފާ އުފާ މި ހިސާބުގަނޑު ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ކުރާނެ އަސަރު އެންމެ ރަނގަޅަށް އެނގޭނެ އެކެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ދެތިން އެއްޗެއް ދަންނަވާލެވިދާނެ. ކުރީ ޒަމާނުގަ ތަންކޮޅެއް ކުރިން އަޅުގަނޑު ހަނދާންވޭ އަޅުގަނޑުމެން އައްޑޫއިން ފުވައްމުލަކަށް ދާ ހަނދާނެއް. އޭރަކު ރަނގަޅު ބަނދަރެއް ނޯވޭ، އަމުދަކުން އެއާޕޯޓެއް ނޯވޭ ފުވައްމުލަކަކު. އޭރުގަ ގޮސް ދާ ބޮޑެތި އޮޑިފަހަރުތަކުން ކުދިކުދި ބޮއްކުރާތަކަށް ފައިބާނެ. އެ ހިސާބުން ނަސީބު ރަނގަޅިއްޔާ، ނަސީބު ރަނގަޅިއްޔާ ސަލާމަތާ ރައްކާތެރިކަމާއެކު އެއްގަމަށް އެރޭނެ. ނަސީބު އެއަށްވުރެ ރަނގަޅިއްޔާ އެތަނުން އެތަނަށް ސްނޯކަލިންގެ ހިދުމަތް ދޭން ފެށޭ. އެއީ އޮޑި ބަންޑުން ޖަހައިގެން އެ ހިސާބުން ފަތަން ފެށުން. އަޅުގަނޑުމެން މިއަދު މި ދެކެވޭ ވާހަކަޔަކީ އޭގެ އަހަރުތަކެއް ފަހުން އިންފްރާސްޓްރަކްޗާ އެތައް ގޮތަކަށް ބަދަލުވެގެން އައިސް، އޭގެ އަސްލު މަންފާ ރައްޔިތުންނަށް ލިބޭނެ ޚިޔާލެއް ގައުމެއްގެ ވެރިޔަކަށް އެ ޚިޔާލު ތަޞައްވުރަށް ގެނެވުމުން، އެ ޚިޔާލު ރިއާލިޓީއަކަށް ހައްދަވާފަ، އެ ހިސާބުގަނޑުގެ ރައްޔިތުންނަށް އޭގެ މަންފާ ލިބޭނެ ގޮތަށް މަގުފަހިކޮށްދިން ވާހަކައެއް މިއަދުގެ މި ދެކެވޭ ވާހަކަޔަކީ. ފްލައިޓްތައް އަޅުގަނޑުމެން އަތުގަ ހުރި އެތައް ޒަމާނެއް ވެއްޖެ. އަޅުގަނޑުމެންގެ މި އެއާޕޯޓްތައް އެވަރުގެ ފްލައިޓްތައް ޖެއްސޭ ގޮތަށް ހުންނަތާ އެތައް ޒަމާނެއް ވެއްޖެ. އެހެންނަމަވެސް، ރައްޔިތުންނަށް ޚިދުމަތެއް ދިނުމުން އެ ޚިދުމަތް އެ ރައްޔިތު މީހާޔަށް އޭނާގެ ހަޔާތަށް ނުވަތަ އޭނާގެ ދިރިއުޅުމަށް ފަސޭހަ ކަމެއް ގެނެސްދޭނެ ކަމުގެ އިޙްސާސް ވެރިންނަށް ވުމަކީ މީ ތަފާތަކީ، މިއަދުގެ ތަފާތަކީ. އަޅުގަނޑުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދުގެ ރައްޔިތުންނާ ގާތުން ވާހަކަފުޅު ދައްކަވާ، އެ ބޭބޭފުޅުންގެ އަޑު އައްސަވާ، އަޅުގަނޑުމެންގެ އިޙްސާސްތައް ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ރަނގަޅަށް އެނގިލައްވާ ހާލު މި ޚިދުމަތް ފެއްޓެވުމަށް މި ކުންފުނިތަކަށް އަންގަވާފަ ވަނީ. މީގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެންގެ މި އައްޑުއަތޮޅުގަ ހުންނަ އައްޑޫ މީހާޔަށްވެސް ފުވައްމުލަކުގަ ލިބެން އޮންނަ ޚިދުމަތެއް ހޯދުމަށްޓަކާ 20އަކަށް މިނެޓު ތެރޭގަ އެބަ ދެވޭ. ފުވައްމުލަކުގަ ހުންނަ ފަރާތަކަށް ހުވަދުއަތޮޅަށް ނުވަތަ އައްޑުއަތޮޅަށް ޚިދުމަތެއް ހޯދަން، ވިޔަފާރީގެ ބައްދަލުވުމެއް ބާއްވަން، ނުވަތަ ލާޖާ ކަނެކްޓިވިޓީއަށް މި ކޮރިޑޯއިން ބޭރަށް ދާން ބޭނުންވާ ކަމަށް ވެއްޖާމަ، އެ ފުރުސަތަށް 20އަކަށް މިނެޓު ތެރޭގަ އެކްސެސް މި ދެވެނީ. މި ދައްކަނީ ޚިޔާލަށް ގެންނަވާ ކަނޑު ރަނގަޅު ދުވަހެއްގަ 5 ގަޑިއިރުން، 1.5 ގަޑިއިރުން، ދެން 20 މިނިޓަށް މިހާރު އައި ތަފާތުގެ ވާހަކަ. ކަނޑު ގަދަ ދުވަހެއްގަ ވެއްޖިޔާމު، ދަތުރު ނުކުރާން ނިންމުމާ، ދަތުރުން ވަކި ހިސާބަކުން އަނބުރާ ދާން ޖެހުމާ، ނުވަތަ 1.5 ގަޑިއިރުގެ ދަތުރު 3 ގަޑިއިރަށް ދެމިގެން ދިޔުމާ، މީ ހުސް ދިމާވެފަ ހުރި ކަންތައްތައް. އަޅުގަނޑުމެންގެ ހަޔާތަށް ތަރައްގީއޭ މި ކިޔާ އަސްލު އިހުސާސް ވާ ކަހަލަ ބަދަލެއް ގެނެވޭ ނިންމުމެއް މި ނިންމުމަކީ. އެވަރުގެ ޚިދުމަތެއް މިއަދު މި ފެށިގެން ދަނީ. މި ސަރަހައްދުގަ ޓޫރިޒަމަށް ބަލާއިރުގަ، އަދި މުޅި ރާއްޖޭގެ ވެސް ޓޫރިޒަމަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މި ވަނީ، ބިދޭސީއަކު ރާއްޖެ އައިސް، ފަތުރުވެރިޔަކު ރާއްޖެ އައިސް، ރާއްޖޭގަ ހުންނަން ޖެހޭ މުއްދަތު އިތުރު ނުވާތީ. ނުވަތަ ބެޑް ނައިޓްސް އިތުރު ނުވާތީ. 5 ވަރަކަށް ދުވަހުގެ އެކްސްޕީރިއެންސެއް ގިނަ ފަހަރަށް ރާއްޖޭގެ އެވްރެޖްކޮށް މި ހޭދަކުރަނީ. އެއީ ފަސް ދިމާލެއްގަ އޮންނަ ފަސް ވައްތަރެއްގެ މަހެއް ބަލާފަ އަވީގަ ދެވިފަ މީހުންތައް ދަނީ. އެކަމް ކުރާނެ ބައިވަރު އެކްސްޕީރިއެންސް އެބަހުރި މިތަންތާނގަ. އައްޑޫގަ އޮތް ސަގާފަތް، އައްޑޫގެ ތާރީހު، އައްޑޫގަ ހުރި އެންވަޔަރަންމަންޓުގަ ހުރި ޔުނީކް ފީޗާސްތައް އެކްސްޕީރިއެންސް ކުރަން ނަގާފާނެ 3 ދުވަސް ވަރުވެސް. ޖެހިގެން ފުވައްމުލަކަށް ގޮސް އެތާނގަ އޮތް ހާއްސަ ޑައިވިން އެކްސްޕީރިއެންސްކޮށް، އެ ރަށުގެ ނޭޗާގަ ހުރި ހާއްސަ ކަންތައްތައް އެކްސްޕީރިއެންސް ކޮށްލަން އަނެއް 2 ދުވަސް. ކައިރީގަ އަނެއްކާ ހުވަދުއަތޮޅުގަ ހުރި ރަށްތަކުގެ ރީތިކަމާ، ރާޅާއެޅުމާ، އެތާނގަ އޮތް ކަލްޗަރަލް އެކްސްޕީރިއެންސާ، މިކަންކަމަށް އަނެއްކާވެސް ހައެއްކަ ދުވަސް ވެސް ހޭދަ ކުރެވިދާނެ. މިހާރު ބެޑް ނައިޓްސް އިތުރު ކޮށްލަން ފުރުސަތުތަކެއް މި ލިބެނީ. ލިބޭއިރުގަ މިތަނުން ގެރެންޓީއާއެކު މޫސުން ކޮންމެ ގޮތަކަށް އޮތްނަމަވެސް، ނުވަތަ ކޮންމެސް ވަރަކަށް ބަނަނަމަވެސް، ސަލާމަތާ ރައްކާތެރިކަމުގެ އިހުސާސް އޮވެމެ، އެ ފަތުރުވެރިޔާ މިހާރު އެއްރަށުން އަނެއް ރަށަށް ގޮސް، މިދެންނެވި އެކްސްޕީރިއެންސްތައް ކުރުމުގެ ފުރުސަތު މި ލިބުނީ. ދެކުނުގެ ގުޅިފަވާ ޓުއަރިޒަމްގެ އީކޯ ސިސްޓަމެއް މި ފެށުނީ. ކުރިން ވެސް އޮތް، އެހެންނަމަވެސް މިއަށް އެކްސެސް އުނދަގޫކަމުން، ބިރުވެރިކަމުން، ކޮސްޓްލީކަމުން މިކަން ކުރަން ބޭނުން ނުވަނީ. އެމަ މިއަދު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ތިން އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް މި ހޯއްދަވާ ދެއްވީ، އަޅުގަނޑުމެން އެތައް ދުވަހެއް ވަންދެން އެންވިޝަން ކޮށްގެން ތިބި ތަރައްގީ. އަޅުގަނޑުމެން އުއްމީދު ކޮށްގެން ތިބި ގުޅުމެއް މި ގުޅުނީ. އަޅުގަނޑުމެން ބޭނުންވެގެން އެދި އެދިގެން ތިބި ފަހިކުރުމެއް މި މަގުފަހިވެގެން ދިޔައީ. ވަރަށް ގިނަ ފަހަރަށް ދިމާވޭ މެޑިކަލް ގޮތުން ބަލާއިރު ވެސް، ކައިރީގެ އެއް އަތޮޅުގަ ހުންނަ ބައެއް ފެސިލިޓީތައް ޝަޓްޑައުން ވެދާނެ. ލެބޯޓްރީ ވިޔަސް، އެކްސްރޭގެ ވަސީލަތްތައް ވިޔަސް، ސީޓީ ސްކޭން ހެދުމުގެ ވަސީލަތްތައް ވިޔަސް. އެ ވާ ހާލުގެ މެޑިކަލް އެމަޖެންސީއެއްގަ ނުވަތަ އެމަޖެންސީއަކަށް ނުވަނީސް ވެސް، އެ އާޖެންސީއާއެކު އެޓެންޑް ވާން ބަލާއިރުގަ މިދެންނެވި ކަނެކްޓިވިޓީ ނެތީމަ އުނދަގޫތައް ދިމާވެފަ މި އޮންނަނީ. އަބަދަކު އަޅުގަނޑުމެންނަށް ފޭވަރަބަލް ގޮތަކަށް ނޫން ޓްރާންސްޕޯޓް އެރޭންޖްމަންޓްތައް ދެން ހުރީކީ، ވެދާ ވެސް ހުރީކީ. އެހެން މި ބާވަތުގެ ފެސިލިޓީއެއް އައިމަ އެ އެކްސެސް ރެސްޓްރިކްޝަނެއް ނެތި ދެން އޮންނާނެ އަބަދުވެސް ހުޅުވިފަ. އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރީ ޒަމާނުގަ މުޅި ދުވަސް 24 ގަޑިއިރު، އެއީ 24 ގަޑިއިރު. މިހާރު 24 ގަޑިއިރަކީ ބިޒްނަސް އަވާސް އިން ބަލާއިރުގަ، ފޯނާ ޓެކްނޮލޮޖީއަށް ބަލާއިރުގަ އެއަށްވުރެ މާ ދިގު. ދަތުރުފަތުރު އޭގެ ތެރެއިން އިތުރަށް ލާފި ކަމަށް ވެއްޖާމަ 24 ގަޑިއިރު ކުރުވެގެންދޭ ކުރީގެ. އެއީ ދަތުރަށް މި ނަގާ ވަގުތު ބޭނުން ނުހިފޭތީ. ދަތުރު ކުރުވި ވަރަކަށް ވިޔަފާރިއަށްވެސް އިތުރަށް ވަގުތު މި ލިބެނީ. އަދި ދުނިޔޭގެ ކުރަން މިއުޅޭ އެހެން ކަންކަމަށްވެސް އެމީހާޔަށް ވަގުތު އިތުރަށް ލިބިގެން މިދަނީ. އެހެން އަޅުގަނޑުމެންނަށް ލިބިފަ މި އިންނަ 24 ގަޑިއިރުގެ އިކޮނޮމީ ފުޅާކޮށް، ކުރުކޮށް، މިއަށް ޑިޕެންޑް މިވަނީ އެ ގައުމެއްގެ އެސްޓެބްލިޝް ވެފަ އޮންނަ ޚިދުމަތްތަކަށް. މިއަދު މި ގާއިމުކުރެވިގެން ދިޔަ ހިދުމަތަކީ އަޅުގަނޑުމެންގެ ވަގުތުން ލާރި އުފައްދަން ބޭނުންވާ މީހުންނަށް ލާރި، ނުވަތަ ހިތްހަމަޖެހުން ހޯދާގަންނަން ބޭނުންވާ މީހުންނަށް އެ ހިތްހަމަޖެހުން ހޯދާގަންނާނެ އިތުރު ފުރުސަތުތަކެއް. މިހާރު ވީކެންޑަށް ކައިރި އަތޮޅަށް ދާން ފަސޭހަވާނެ. ކުރުވާނެ. އަދި ހިތްހަމަޖެހުން ލިބޭނެ ކިތަންމެ ތުއްތު ކުއްޖަކު ގޮވައިގެން ވެސް ދާއިރު ކަނޑުމަތީގަ މާބޮޑު ކަންތައްތަކެއް ނުހިނގަފާނެ ކަމަށް. އެހެންވީމަ މީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ލައިވްލިހުޑަށް ގެންނަ ބަދަލަކީ. މި ބާވަތުގެ ބަދަލުތަކަކީ އަޅުގަނޑުމެން މި އެންޓިސިޕޭޓް ކުރާ، އެކްސްޕެކްޓް ކުރާ، އަދި އޯގާތެރި ސަރުކާރަކުން ބޭނުންވާ ބަދަލަކީ. މީ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ، މީ މި ތިއްބެވި ވަޒީރުންނާ މި ތިއްބެވި ކުންފުނިތަކުގެ ވެރިންގެ އަމާޒުތައް ހުރި ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އައްޑޫގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަދުގެ ސަރުކާރުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ، އަޅުގަނޑުމެންގެ ޓްރާންސްޕޯޓް މިނިސްޓަރަށާ، މޯލްޑިވިއަންގެ މެނޭޖިން ޑިރެކްޓަރ އަދި މިކަމުގެ މަސްއޫލު ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މީގެން ދެން ގުޅިގެން އަންނަން ޖެހޭ ކަންކަމުގެ ވާހަކަ އިއްޒަތްތެރި ވަޒީރު ދެންމެ ފާހަގަ ކުރައްވައިފި. ލާޖަ އެއާކްރާފްޓްތަކަށް އަޅުގަނޑުމެންނަށް އޮޕަރޭޝަންސްތަކަށް ފުރުސަތު ބޮޑުވާނެ ވާހަކަ. އަދި މި ޑިމާންޑަށް ބޭސްކޮށްފަ އަޅުގަނޑުމެންގެ އިންޓަރނޭޝަނަލް ކަނެކްޝަންސްތައް ވެސް ޑައިރެކްޓްލީ އައްޑޫއަށް ގެނައުމުގެ ފުރުސަތު ބޮޑުވެގެން އަންނަ ވާހަކަ. ކުރީގަ އަޅުގަނޑުމެން އަބަދުވެސް ދައްކަމުން އަންނަ ވާހަކައެއް އެއީ، ބޭރުން ފްލައިޓްތައް އަންނަން ފެށީމަތޯ އަޅުގަނޑުމެން އެހެން ކަންކަން ކުރާނީ، ނޫނީ އެހެން ކަންކަން ކުރީމަތޯ ބޭރުން ފްލައިޓްތައް އަންނަން ފަށާނީ. އަޅުގަނޑަށް ހީވަނީ އޭގެ ޖަވާބު މިއަދު މި ލިބިގެން ދިޔައީ. މި ބާވަތުގެ ކަންކަން އަޅުގަނޑުމެންނަށް ފަހި ކުރީމަ، ބޭރުން އަންނަން ޖެހޭ ފްލައިޓްތަކަށް އެ ޑިމާންޑަށް އެމީހުންނަށް އިކޮނޮމިކަލީ ސެންސް މޭކް ކުރާނެ. އެ ހިސާބުން ފެށިގެން ދަތުރުފަތުރު ފެށޭނެ. އެއީ ނެޗުރަލް އިކޮނޮމިކް ސިސްޓަމް ތެރޭގަ ކަންކަން ހިނގާ ގޮތް. އެހެންވީމަ އަޅުގަނޑަށް ބެލެވެނީ ދާދި އަވަހަށް މިތަނަށް ބޮޑެތި އެއާކްރާފްޓްތައް ނުވަތަ އެހެން ގައުމުތަކުގެ ބޮޑެތި އެއާލައިންތަކުން ޑައިރެކްޓް ފްލައިޓްތައް އޮޕަރޭޓް ކުރަން ޖެހޭ ބައިވަރު ސަބަބު އެބޭފުޅުންނަށް ފެނިގެން ދާނެހެން. އެއީ ހަބެއްގެ ގޮތުގަ މި ތިން އަތޮޅު އެއްކޮށް ގުޅިގެން މީގެން ހުންނަ ފުރުސަތުތައް ފުޅާވެ، އެ ޑިމާންޑް ކްރިއޭޓް ވެފަ އޮތްކަން ޔަގީންވީމަ، އެ ހިސާބުން ސަޕްލައި ކުރަން ފަށާނެ މީހުން. އެއީ އާދައިގެ ވިޔަފާރީގެ ޕްރިންސިޕަލް ބުނާ ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވަރަށް އަވަހަށް މި އެއާކްރާފްޓްތައް އިތުރުވެސް ކުރެވި، މީގެ ސައިޒްތައް ވެސް ބޮޑުވާން ޖެހޭ ފަދަ ހާލަތެއް ޓްރާންސްޕޯޓް މިނިސްޓަރަށާ އަދި މޯލްޑިވިއަންއަށް ލިބުން. އެކަމަކީ އަޅުގަނޑުމެންގެ މީގެން ވަށައިގެން ދެން މިއޮތް ކަންކަން އަޅުގަނޑުމެންގެ މިއަތޮޅުގެ ރައްޔިތުން އޭގެ ބޭނުން ފުރިހަމައަށް ހިފަން ފެށުން. އަދި މި ކޮރިޑޯ ބޭނުންކޮށްގެން ނުވަތަ މި ކަނެކްޓިވިޓީ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ވިޔަފާރިތަކަށާ އަޅުގަނޑުމެންގެ ޑެއިލީ ލައިފަށް ގެންނަން ޖެހޭ އާރޯކަން ގެނައުން. މިކަމުގެ ބޭނުން ފުރިހަމައަށް ހިފުން. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ މި މަސައްކަތުގަ އުޅުއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އައްޑޫގެ އަދި ފުވައްމުލަކާ ހުވަދުއަތޮޅުގެ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިފަދަ ރައްޔިތުންނަށް އޯގާތެރި އަދި ރައްޔިތުންނާ ގާތުން މިފަދަ ބޭނުންތައް އޮތްކަން ދެނެގެން ޚިދުމަތްކުރާ ސަރުކާރެއްގެ ބަޔަކަށް ވާތީ ނުވަތަ ސަރުކާރުގެ ހިއްސާއަކަށް ވާތީ އަޅުގަނޑަށް ވެސް ލިބޭ ފަހުރެއް އުފަލެއް. މިއަދު އަޅުގަނޑު މި މަގާމުގަ ހުއްޓާ މި ޚިދުމަތް މި ސަރަހައްދުގަ ފެށިގެން ދިޔުމަކީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ބުރަ މަސައްކަތްޕުޅުގަ އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހެވާ ލާބަ ހޯއްދަވާން ދެއްވުމަށްޓަކާ މި ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންގެ ކުންފުނިތަކުންނާ ވަޒީރުން މި ކުރައްވާ މަސައްކަތްތަކުގަ ދިވެހިރާއްޖެ ކުރިއެރުމަށްޓަކާ މި ކުރައްވާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. ކުރިއަށް ދިވެހި ޤައުމު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. މި ހަފްލާގަ ކުރިއަށް ތާވަލް ކުރެވިފާ ހުރި އައިޓަމްތައް އަޅުގަނޑު ދަންނަވާލާނަން. ފުރަތަމަ ތާވަލް ކުރެވިފާވާނީ މި އޮޕަރޭޝަން ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. މި އޮޕަރޭޝަން އިފްތިތާޙު ކޮށްދެއްވާނީ ވަޑައިގެން ތިއްބެވި އެންމެހާ ވަޒީރުންނާ މި ކުންފުނީގެ ޗެއާމަން. އިފްތިތާޙު ކުރެއްވުމަށާ މަތިންދާބޯޓް ކުރިމަތީގަ ފޮޓޯ ނެންގެވުމަށް އަޝަރިން ޓީމުގެ އިރުޝާދާ އެއްގޮތަށް ހުރިހާ ބޭފުޅުން ވެސް ބޭރަށް ނިކުމެ ވަޑައިގެން ދެއްވުން އެދެން. ފޮޓޯ ނަގާ ނިމުމުން ތިޔަ ބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރު ކުރެވިފާވާ ބިލެއް މީރުކޮށްލުމަށް ދައުވަތު އަރުވަން. ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޓްވިން އޮޓަރ މަތިންދާ ބޯޓު ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ފުވައްމުލައް އެއާޕޯޓަށް ދަތުރު ފެށުމުން. ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މޯލްޑިވިއަންއިން ދެކުނު ގުޅުން ނަމުގަ އަދި ހާއްސަކޮށް މޯލްޑިވިއަންގެ ދަތުރުފަތުރު މި ދެކުނުގެ ހަތަރު އަތޮޅަށް ގުޅާލުމުގެ މަސައްކަތް އިފްތިތާހު ކުރުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު. އަދި ކުޑައިރުކޮޅެއްގެ ތެރޭގަ މި ދަތުރުތައް ފެށުމަށްޓަކާ ތައްޔާރުވަމުންދާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތުގަ މި ހިނގާދިޔަ ބައެއް ކަންކަން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރާނެ. އެގޮތުން މި ރަސްމިއްޔާތުގެ ތެރޭގަ މިހާރު މިވަނީ މޯލްޑިވިއަންގެ ފްލައިޓްތައް ނޫނީ އެންމެ ކުދި ބޯޓުތައް. މި ބޯޓުތަކަކީ މި ޓްވިން އޮޓާ މަރުކާގެ ބޯޓުތަކެއް. މި ބޯޓުތަކަކީ މި ސީޕްލޭން ދަތުރުތަކުގަ މިހާރު ވެސް ރާއްޖޭގަ ބޭނުން ކުރަމުންދާ ބޯޓުތައްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި 15 މީހުންގެ ޖާގައިގެ މި ބޯޓުތައް އައްޑޫ، ފުވައްމުލައް އަދި ގާފް އަލިފް އަދި ގާފް ދާލް އަތޮޅު އެއްކޮށް ގުޅާލުމަށްޓަކާ މި ދަތުރު ކުރެވިގެން މި ދަތުރުތައް ފެށިގެން މި ދަނީ. ދެން މި ރަސްމިއްޔާތަށް ގެ ތެރޭގަ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ފުރަތަމަ ދަތުރު ކުރެވިގެން ދާނެ. ފުރަތަމަ ދަތުރަކީ އައްޑޫ ސިޓީ ގަމުން ފުވައްމުލައް އެއާޕޯޓަށް ކުރާ ދަތުރެއް. މި ވީލް ބޭސް އޮޕަރޭޝަނެއް ފެށިގެންދާ ފުރަތަމަ ފަހަރު ކަމަށް މޯލްޑިވިއަންއިން ފާހަގަކޮށްފަވޭ. އަޅުގަނޑުމެން ބަލާލާއިރު، މި އޮޕަރޭޝަންތަކަށް ބަލާލާއިރު، މި އޮޕަރޭޝަންތަކުގެ ބޭސް އޮފް އޮޕަރޭޝަނަށް ނުވަތަ މައިގަނޑު އެއާޕޯޓަކަށް މި ބޭނުންކުރަނީ ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓް. މި ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓް މޯލްޑިވިއަންގެ ބޭސް އޮފް އޮޕަރޭޝަން ގޮތުގަ ބޭނުންކުރާއިރު، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ފިޔަވާ އެހެން އެއާޕޯޓެއް ބޭސް އޮފް އޮޕަރޭޝަންގެ ގޮތުގަ ބޭނުންކުރާ ފުރަތަމަ ފަހަރު ކަމަށް މޯލްޑިވިއަންގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް އިޔާސް މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ވަނީ ވިދާޅުވެފަ. އަދި މޯލްޑިވިއަންގެ މެނޭޖިން ޑިރެކްޓަރގެ ވާހަކަފުޅަށް އަޅުމެން ކޮންމެސް ވަރަކަށް ބަލާލާނަން. އެގޮތުން މި އެއާޕޯޓް ބޭސް އޮފް އޮޕަރޭޝަން ގޮތުގަ ބޭނުންކުރަން ފަށާއިރު، މި ސަރަހައްދުގަ ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށް ލިބިގެންދާ ވަރަށް މުހިއްމު ފުރުސަތެއް ގޮތުގަ މި މެނޭޖިން ޑިރެކްޓަރ ވަނީ ފާހަގަކުރައްވާފަ. ދެން މި ދަތުރުތަކުގެ އެވްރެޖް ދިގުމިނަށް ބަލާލާއިރު، ގަން ފުވައްމުލައް ދަތުރު މީ ގާތްގަނޑަކަށް 20 މިނިޓް. އަދި މި ފުވައްމުލަކުން ނުވަތަ ހުވަދޫއަށް އެއަށްވުރެ ދިގު ދަތުރުތަކެއް ކުރަންޖެހޭ ގޮތަށް މި ދަތުރުތައް އިންތިޒާމްކޮށް ނުވަތަ ރޭވިފަ މިވަނީ. އަޅުމެން މި ދަތުރުތައް ކުރިއަށް ދާ ގޮތަށް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށް މަސައްކަތް ކުރާނެ. އެގޮތުން ޖުމްލަ ފަސް ރޫޓެއްގަ މި ދަތުރުތައް ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އެގޮތުން ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓުން ފުވައްމުލަކަށް މި ދަތުރުތައް ރޭވިފައިވާއިރު، ހަމަ ހަފްތާގެ ކޮންމެ ދުވަހަކުވެސް މި ދަތުރުތައް ކުރިއަށް ގެންދިއުމަށް ރޭވިފައިވާ ކަމަށް މޯލްޑިވިއަންގެ މެނޭޖިން ޑިރެކްޓަރ ފާހަގަކުރައްވާފަ އެބަވޭ. މި ދަތުރުތަކަށް ބަލާލާއިރު، ގަން ފުވައްމުލައް ދަތުރު ނުވަތަ މި ރޫޓުގަ މިކުރާ ދަތުރުތަކަށް މި އިންނަނީ 500 ރުފިޔާ އަގު ކަނޑައަޅާފަ. ފުވައްމުލައް އައްޑޫ މީ 650 ރުފިޔާ، އަދި ފުވައްމުލައް ކާޑެއްދޫ 650 ރުފިޔާ ދަތުރުތައް ކުރުމަށް ހަމަޖެހިފައިވާއިރު، ގަން ކާޑެއްދޫ ދަތުރުތައް ކުރުމަށް ހަމަޖެހިފައި ވަނީ 900 ރުފިޔާއަށް، އަދި ގަން ކޫއްޑޫ ދަތުރުތައް ވެސް ކުރުމަށް ހަމަޖެހިފައި ވަނީ ޖުމްލަ ގޮތެއްގަ 900 ރުފިޔާއެއްކަން ފާހަގަކޮށްލަން އެބަޖެހޭ. އެހެންކަމުން އައްޑޫ ސިޓީން ހުވަދޫ އަތޮޅަށް ދަތުރުކުރާ ފަރާތްތަކަށް 900 ރުފިޔާ ހަރަދުކޮށްލައިގެން ކުދި ބޯޓުތަކުގަ ފަސޭހަކަމާއެކު ދަތުރުތައް ކުރެވޭނެ ކަމަށް މޯލްޑިވިއަން މިވަނީ ވިދާޅުވެފަ. އަދި ފުވައްމުލައް ސިޓީން ހުވަދޫ އަތޮޅަށް ދަތުރުކުރާ ފަރާތްތަކުން 650 ރުފިޔާ ދަތުރު ކުރެވޭއިރު، އައްޑޫ ސިޓީއާ ފުވައްމުލައް ސިޓީއާ މި ދެމެދު ދަތުރުކުރާ ފަރާތްތަކަށް 500 ރުފިޔާ ދަތުރު ކުރެވޭނެކަން ފާހަގަކޮށްލަން އެބަޖެހޭ. އަދި މި ދަތުރުތައް ޖުމްލަ ގޮތެއްގަ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ލުޔެއްކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. ހާއްސަކޮށް ސަރުކާރުގެ ފަރާތުން މި ދަތުރުތައް އިންތިޒާމް ކުރައްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުމެއްގެ ދަށުން ކަމަށް މި ސަރުކާރުން ވަނީ ހާމަކުރައްވާފަ. މި ރަސްމިއްޔާތުގަ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުހައްމަދު އަމީން ވެސް ވަނީ މި ދަތުރުފަތުރާ ގުޅޭ ގޮތުން ހަމަ ވާހަކަފުޅު ދައްކަވާފަ. އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ މި ދަތުރުތަކުގަ ބޭނުންކުރުމަށް ހަމަޖެހިފައިވާ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މޯލްޑިވިއަންގެ ސީޕްލޭން އޮޕަރޭޝަންތަކުގަ ވެސް މިހާރު ބޭނުންކުރާ ޓްވިން އޮޓާ މަރުކާގެ ބޯޓުތައް. އާދެ، ވީލް ބޭސް އޮޕަރޭޝަންތަކަށް މިހާރު ހުއްދަ ދެވިފައިވާއިރު، މި ރަސްމިއްޔާތުގެ ތެރެއިން ސިވިލް އޭވިއޭޝަނުން ވަނީ މޯލްޑިވިއަންއަށް ވީލް ބޭސް އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދިއުމަށް ހުއްދަ ދީފަ. މީ ރާއްޖޭގަ ލޯކަލް އެއާލައިންތަކަށް ނުވަތަ ޑޮމެސްޓިކް އެއާލައިންތަކަށް ބަލާލާއިރު ވެސް ފުރަތަމަ ފަހަރަށް މި އޮޕަރޭޝަން މިގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ވީލް ބޭސް އޮޕަރޭޝަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ސިވިލް އޭވިއޭޝަނުން ހުއްދަ ދިން ފުރަތަމަ އެއާލައިން ކަމަށް މޯލްޑިވިއަން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ޖުމްލަ ގޮތެއްގަ އަޅުން ދެން ވެސް ފާހަގަކޮށްލި ގޮތަށް މި ރަސްމިއްޔާތުގެ ތެރެއިން ދެ ވަޒީރަކު ބައިވެރިވެވަޑައިގެންފަވޭ. އެއީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުހައްމަދު އަމީން އަދި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. މީގެ އިތުރުން ވެސް ސަރުކާރުގެ ބައެއް ވަޒީރުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފައިވާއިރު، ދެ ވަޒީރަކު މިވަނީ މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވާފަ. އަޅުގަނޑުމެން ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުހައްމަދު އަމީން ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު، މީ ރައްޔިތުން ވަރަށް ބޮޑަށް އުއްމީދެއްކަން ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. ހާއްސަކޮށް މީ ރައީސުލްޖުމްހޫރިއްޔާ ވެފައިވާ ވައުދެއްގެ ތަންފީޒީ މަރުހަލާކަން ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. ދެން މި ސީޕްލޭން އޮޕަރޭޝަންތައް މީގެ ކުރިން ވެސް ގަމުން ފެށުމަށް ދެކުނުގެ އަތޮޅުތަކަށް ނުވަތަ ހުވަދޫ އަތޮޅަށް ފެށުމަށްޓަކާ މަސައްކަތް ކުރެއްވިކަން ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ ކުރިން ދެފަހަރެއްގެ މަތިން ސީޕްލޭން އޮޕަރޭޝަން ފެށުމަށް މަސައްކަތް ކުރެވުނު ނަމަވެސް، މި ދަތުރުތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރެވިފަ ނުވާކަން ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. އައްޑޫ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ބަލާލާއިރު، އައްޑޫ އިންޓަނޭޝަނަލް އެއާޕޯޓަކީ މިހާރުވެސް ރާއްޖޭގަ މި ޖައްސާ އެންމެ ބޮޑެތި ބޯޓުތައް ހަމަ ޖެއްސޭ ފެންވަރަށް ތަރައްގީ ކުރެވިފައިވާ އެއާޕޯޓެއް. ރަންވޭގެ ބޭނުން ކުރެވޭ އެއާޕޯޓެއް. އެހެންނަމަވެސް މި އެއާޕޯޓުގެ މިހާރު އޮޕަރޭޝަންތަކަށް ބަލާލާއިރު، އެންމެ ބައިނަލްއަގްވާމީ ޝެޑިއުލް ކުރެވިގެން މި ދަތުރު ކުރަމުން ދަނީ ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ހަމައެކަނި ސްރީލަންކަން. ދެން އަޅުގަނޑުމެންނަށް މިވަގުތު މި ފެނިގެން މިދަނީ މި ދަތުރުތައް އިފްތިތާޙު ކުރުމަށްޓަކާ މި ރަސްމިއްޔާތުގެ ތެރެއިން ގަމުގަ މިވަގުތު ބޭއްވޭ ރަސްމިއްޔާތުގެ ތެރެއިން މި ދަތުރުތައް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށް މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތައް. އެގޮތުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ސަރުކާރުގެ ވަޒީރުން މިވަނީ މި ފުރަތަމަ މި ދަތުރު އިފްތިތާޙު ކުރުމުގެ ގޮތުން ރިބަން ކެނޑުމަށްޓަކާ މިހާރު އެ ސަރަހައްދުގަ ނޫނީ އެޕްރަން ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބޭތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. މި ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުޙައްމަދު އަމީން އަދި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާންގެ އިތުރުން މި ރަސްމިއްޔާތުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން އެބަދޭ. މީގެ އިތުރުން ވެސް މޯލްޑިވިއަންގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހީމް އިޔާސް، މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމްގެ އިތުރުން ގެދޮރުވެރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވެސް ބައިވެރިވެވަޑައިގަންނަވާތަން. މީ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލެއް ގޮތުގަ ނޫނީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. ޚާއްޞަކޮށް މި ދަތުރުތައް ފެށިގެން ދިއުމާއެއްކޮށް ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެގެންދާނީ މި ބޭސް އޮފް އޮޕަރޭޝަންއަކަށް. އޭގެ މާނަޔަކީ އައްޑޫ ސިޓީ ގަމު މެދުވެރިކޮށް ދެކުނުގެ ހަތަރު އަތޮޅު އެއްކޮށް ގުޅާލެވިގެންދާކަން. މީގެ ސަބަބުން ފަތުރުވެރިކަމުގެ އިތުރަށް މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވެސް ބޭނުންވާ އެހެނިހެން ކަންކަން ފުއްދުމަށް ވެސް މަގުފަހިވެގެންދާނެ ކަމަށް ސަރުކާރުން ވަނީ ފާހަގަކުރައްވާފަ. އަޅުގަނޑުމެން މި ދަތުރުތަކަށް ބަލާލާއިރު، މި ދަތުރުތައް ރޭވިފައިވާ ގޮތަށް ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ހަފްތާއަކު ކޮންމެ ދުވަހަކު ވެސް މި ދަތުރުތައް ކުރުމަށް އެބަ ހަމަޖެހިފަވޭ. އެގޮތުން ފެބްރުއަރީ މަހުގެ އެއްވަނަ ދުވަހު ދަތުރުތައް ފެށުމަށް ވަނީ ހަމަޖެހިފަ. ފާހަގަކޮށްލަން ޖެހޭ އައްޑޫ އަތޮޅު، ފުވައްމުލައް، ގާފް އަލިފް، ގާފް ދާލް އަތޮޅު މި ވައިގެ މަގުން ގުޅާލެވިގެން މިދިޔައީ. ހަމަގައިމުވެސް މި ސަރަހައްދީ ދަތުރުފަތުރުގެ ނިޒާމު ހަރުދަނާކުރުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތު ދަށުން ފެށިގެން ދިޔަ މަސައްކަތެއް ކަން ފާހަގަކޮށްލެވޭ. މޯލްޑިވިއަނުން ހަމަ މި ދަތުރުތައް މިހާރު ފެށުމުގެ ކުރިން މި ބުކިންއަށް ހުޅުވާލިއިރުވެސް، މި އައިލެންޑް އޭވިއޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކުރައްވާފި، މި ދަތުރުތަކަށް ބުކިންއަށް ހުޅުވާލާފައިވާއިރުގަ މިހާރުވެސް 100އަށް ވުރެ ގިނަ ފަރާތުން ޓިކެޓް ނަގާފަވާކަން. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހެނީ މިފަދަ އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ ދަތުރުފަތުރުގެ ނިޒާމު ހަރުދަނާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތެއްކަން. އެހެންކަމުން މި ބޭސް ފަރުވާއެއްވިޔަސް ނުވަތަ އެނޫންވެސް މި މަސައްކަތް މި ދަތުރެއް ކުރަން ޖެހުނު ކަމުގަ ވީނަމަވެސް، މިފަދަ ޚިދުމަތެއް ގާއިމްވެފަ އޮތުމަކީ މި ހަމަ ގައިމުވެސް މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ލުއި ފަސޭހަކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުތައް ހަފްތާއަކު ކޮންމެ ދުވަހަކުވެސް ބާއްވަން ނިންމާފަ ވާއިރުގަ، މިކަމުގެ ބޭސްއެއް ގޮތުގަ، މި އޮޕަރޭޝަންގެ ބޭސްއެއް ގޮތުގަ ކަނޑައަޅާފަ މިވަނީ އައްޑު އަތޮޅު ގަން އެއާޕޯޓްކަން ފާހަގަކޮށްލެވޭ. ކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ފިޔަވާ މިފަދަ އޮޕަރޭޝަނެއް މިގޮތަށް ގާއިމްވެގެންދާ ފުރަތަމަ އެއާޕޯޓްކަން ވެސް ފާހަގަކޮށްލަން. އަދި މި ދަތުރުތަކަށް ބޭނުންކުރާ މި ބޯޓްތަކަކީ ވެސް މިފަދަ ގޮތަކަށް މި ޚިދުމަތްދޭ ފުރަތަމަ އެއާލައިނަކީ ވެސް މޯލްޑިވިއަންކަން ފާހަގަކޮށްލެވޭ. މޯލްޑިވިއަނުން ރާއްޖޭގެ ދެކުނުގެ ހަތަރު އަތޮޅު ގުޅާލުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށް މިދެއްވީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުޙައްމަދު އަމީން. މީގެ އިތުރުން މި ރަސްމިއްޔާތުގަ ދައުލަތުގެ އިތުރު ވަޒީރުންނާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އަދި މޯލްޑިވިއަންގެ އިސް ބޭފުޅުން މިވަނީ ބައިވެރިވެފަކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމު ހަރުދަނާކުރުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތު ދަށުން ކަނޑުމަގުން އަދި ވައިގެ މަގުން ވެސް މި ދަތުރުތައް ނުވަތަ ދަތުރުފަތުރުގެ ނިޒާމު ހަރުދަނާކުރުމަށްޓަކާ އެކި ފިޔަވަޅުތައް އަޅަމުންދާކަން ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ އަތޮޅުތެރޭގެ ރައްޔިތުންނަށް އެއް ރަށުން އަނެއް ރަށަށް ދަތުރުކުރުމުގަ މި ދިމާވާ ދަތިތައް ހައްލުކޮށް، އެކަން ރައްޔިތުންނަށް ލުއިފަސޭހަ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ގޮތުން ސަރުކާރުން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އަންދާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރާއްޖޭގެ ހަތަރު އަތޮޅު ވައިގެ މަގުން ގުޅާލުމަށްޓަކާ މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު މިހާރު މިވަނީ ނިމުމަކަށް އައިސް. އެގޮތުން މި ރަސްމިއްޔާތުގަ ރާއްޖޭގެ ދެކުނުގެ ހަތަރު އަތޮޅު މިވަނީ ވައިގެ މަގުން ގުޅާލެވިގެން ގޮސް. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ މި ސަރަހައްދީ ގޮތުން ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާކުރުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތު ދަށުން އެޅިގެންދިޔަ މުހިއްމު ފިޔަވަޅެއްކަން. އެގޮތުން މި ރަސްމިއްޔާތު މިހާރު ވަނީ ނިމުމަކާ ހިސާބަށް އައިސް، އުއްމީދު މި ކުރަނީ އަޅުގަނޑުމެން މި ފެށިގެންދިޔަ މަސައްކަތަކީ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ މި ޚިދުމަތަކަށް ވެގެން ދާނެ ކަމަށް ސަރުކާރުން ގަބޫލު ކުރައްވާ. އެހެންކަމުން އަޅުގަނޑުމެން ވަގުތުން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެމުންދިޔަ ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އަދި ޝުކުރިއްޔާ އިޖްލާން. އަދި އިޖްލާން މެދުވެރިކޮށް އަޅުގަނޑުމެން ގަމުގެ މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ. އައްޑޫ ސިޓީ ގަމުގަ މިއަދު ފެށިގެން މިދިޔައީ ދެކުނުގެ ގުޅުން ނަމުގަ އަދި މޯލްޑިވިއަންގެ ދަތުރުތައް، އާދެ، މޯލްޑިވިއަންގެ ދަތުރުތައް ދެކުނުގެ ހަތަރު އަތޮޅު ގުޅުވާލުމަށްޓަކާ ފެށިގެންދާ ދަތުރުތައް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތު. ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އައްޑޫ ސިޓީ ގަމުން ފުވައްމުލަކަށް ފުރަތަމަ ފްލައިޓް ދަތުރު ފަށާނެ. މި ދަތުރު ފެށުމާ އެއްކޮށް މި ދަތުރުތައް އެއްކޮށް ފެށިގެން ދިޔަކަމަށް މޯލްޑިވިއަން މިވަނީ ހާމަކުރައްވާފަ. އަދި ވީލް ބޭސް އޮޕަރޭޝަނެއް މޯލްޑިވިއަންއިން ކުދި ބޯޓުތަކުގަ ޓްވިން އޮޓާ މަރުކާގެ ބޯޓުތަކުގަ ފަށާ ފުރަތަމަ ފަހަރުކަން ވެސް މި ފާހަގަކޮށްލަން އެބަޖެހޭ. މި ދަތުރުތައް ފެށުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު ވަނީ މި ދަތުރުފަތުރަކީ ތަކަކީ ހާއްސަކޮށް ދެކުނުގެ ރައްޔިތުންގެ އުއްމީދުތަކާ ވަރަށް ބޮޑަށް ވެސް ގުޅިފައިވާ ދަތުރުތައްކަން ހާމަކުރައްވާފަ. އެގޮތުން މި ދަތުރުތައް ފެށުމާއެއްކޮށް ކުރިއަށް އޮތްތާގަ މި ދަތުރުތައް އިތުރަށް ފުޅާކުރުމަށް މަސައްކަތް ކުރެވިގެންދާނެ ކަމަށް ވަޒީރު ވަނީ ހާމަކުރައްވާފަ. މިގޮތުން ފަރެސްމާތޮޑާ އެއާޕޯޓް އަދި މާވަރުލު އެއާޕޯޓް މި އޮޕަރޭޝަންގެ ތެރެއަށް ގެނައުމަށްޓަކާ މިހާރު މަސައްކަތްތަކެއް ކުރެވިގެންދާކަން ވަޒީރު ވަނީ ހާމަކުރައްވާފަ. މީގެ އިތުރުން ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓް ބޭސް އޮފް އޮޕަރޭޝަނެއް ގޮތުގަ ބޭނުން ކުރެވެމުންދާއިރު، ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާ މަތިންދާބޯޓް، އިންޓަނޭޝަނަލް މަތިންދާބޯޓް ނުވަތަ ބައިނަލްއަގްވާމީ އެއާލައިންތައް ވެސް އިތުރު ކުރުމަށްޓަކާ މިހާރު މަސައްކަތް ކުރެވެމުންދާކަން ވަޒީރު ވަނީ ހާމަކުރައްވާފަ. އެގޮތުން މެދުއިރުމަތީގެ އެއާލައިނަކާ އަދި ޗައިނާގެ އެއާލައިނެއް ވެސް ގަމަށް ޖެއްސުމަށްޓަކާ ނޫނީ ގަން އެއާޕޯޓް ބޭނުންކުރުމަށްޓަކާ އިތުރު އެއާލައިނެއް ގެނައުމުގެ މަސައްކަތް ކުރަމުންދާކަން ވަޒީރު ވަނީ ހާމަކުރައްވާފަ. މީގެ އިތުރުން މި ސަދަން ނޫނީ ދެކުނު ސަރަހައްދު ހަބެއް ގޮތުގަ، އިޤްތިޞާދީ ހަބެއް ގޮތުގަ ތަރައްގީ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ސިޔާސަތު ނުވަތަ އެމަނިކުފާނުގެ ވައުދުފުޅުގެ ދަށުން ކުރިއަށް ގެންދެވޭ މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކޮށްލަން އެބަޖެހޭ. އަދި މި މަސައްކަތާ އެއްކޮށް ޖުމްލަ ގޮތެއްގަ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ލިބިގެންދާނެ ކަމަށް މޯލްޑިވިއަން މިވަނީ ފާހަގަ، ނޫނީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. މި ރަސްމިއްޔާތުގަ ޖުމްލަ ގޮތެއްގަ މި މޯލްޑިވިއަންގެ މެނޭޖިން ޑިރެކްޓަރ ނުވަތަ އައިލެންޑް އޭވިއޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް އިޔާސް ވަނީ މި ދަތުރުތައް ފެށިގެން ދިއުމާ އެއްކޮށް، މީ ހަމަ ވަރަށް ބޮޑަށް ވެސް ލިބިގެންދާ ލުއިފަސޭހަ ގޮތުގަ ފާހަގަކުރައްވާފަ. އަދި މި އޮޕަރޭޝަންތައް ފެށިގެން ދިޔައިރު، މިހާތަނަށް 100އަށް ވުރެ ގިނަ މީހުން ޓިކެޓް ނަގާފައިވާކަން މޯލްޑިވިއަންގެ މެނޭޖިން ޑިރެކްޓަރ ނުވަތަ އައިލެންޑް އޭވިއޭޝަން ސަރވިސްގެ މެނޭޖިން ޑިރެކްޓަރ މިވަނީ ފާހަގަކުރައްވާފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ރަސްމިއްޔާތު ގެނެސްދޭ ދީ ނިމިގެން ދާއިރު ހަމަ ފާހަގަކޮށްލަން އެބަޖެހޭ. ފެބްރުއަރީ މަހުގެ 1 ވަނަ ދުވަހު މި ދަތުރުތައް ރަސްމީކޮށް ފެށިގެން ދަނީ. ދެން ފުރަތަމަ ފްލައިޓް އިފްތިތާޙު ކުރުމުގެ ގޮތުން މިއަދު މި ދަތުރުތައް ފުރަތަމަ ދަތުރު މި ފެށިގެން ދަނީ. ދާއިރު މިހާރު މި މަހުގެ 22 ވަނަ ދުވަހުން ފެށިގެން ޓިކެޓްތައް މިހާރު ނެންގެވޭނެ ކަމަށް ނޫނީ ބުކިން ހެދޭނެ ކަމަށް މޯލްޑިވިއަނުން މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށް އަޅުގަނޑުމެން މި ގެނެސްދިން ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.